สิทเว เม ภิกขเว อันตา ปัพพชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามสุขัลลิกานุโยโค หีโน คัมโม โปถุชชนิโก อนริโย อนัตถสัญหิโต โย จายัง อัตตกิลมถานุโยโค ทุกโข อนริโย อนัตถสัญหิโต เอเต เต ภิกขเว อุโภ อันเต อนุปคัมมมัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กตมา จะ สา ภิกขเว มัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อายเมวะ อริโย อัฏฐังคิโก มัคโค ไสยถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขเว มัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุกรณี ญาณกรณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทัง โข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ชาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง โสกปริเทวทุกขโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกขเว ทุกขสมุทโย อริยสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสหคตา ตัตระตัตราภินันทินี ไสยถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขเว ทุกขนิโรโธ อริยสัจจัง โย ตัสสา เยวะ ตัณหายะ อเสสวิราคะนิโรโธ จาโค ปฏินิสสัคโค มุตติ อนาลโย อิทัง โข ปะนะ ภิกขเว ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง อายเมวะ อริโย อัฏฐังคิโก มัคโค ไสยถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อริยสัจจันติ เม ภิกขเว ปุพเพ อนะนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปริญเญยยันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปริญญาตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขสมุทโย อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขสมุทโย อริยสัจจัง ปหีนันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปา udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isi ปะตะเนมิกะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนา วา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรัหมะโลกา สัตโธ อัพภุคคัชฌิ อะยัญจะ ทะสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะโพ โกณฑัญโญ อัญญาสิ วะตะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญา โกณฑัญโญ ตะเววะ นามัง อะโหสีติ เมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุตถิตายะ ปะริจฉิตายะ สุสมารัตถายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชชันโต ธัมมะโรกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุตถิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทะสานิสังสา ปาฏิกังขา อัตถิ อะโน ทิโส ปะระณา เมตตา เจโตวิมุตติ อัตถิ โพธิโส ปะระณา เมตตา เจโตวิมุตติ อัตถิ ทิสา ปะระณา เมตตา เจโตวิ ติ กติหา กาเลหิ อนุติสโส มรณา เมตตา เจโตวิมุตติ กติหา กาเลหิ โอติสโส มรณา เมตตา เจโตวิมุตติ กติหา กาเลหิ ทิสา ปรณา เมตตา เจโตวิมุตติ ปัญจหา กาเลหิ อนุติสโส ปรณา เมตตา เจโตวิมุตติ สัตตหา กาเลหิ โอติสโส ปรณา เมตตา เจโตวิมุตติ ทัสหา กาเลหิ ทิสา ปรณา เมตตา เจโตวิมุตติ กตเมหิ ปัญจหา กาเลหิ อนุติสโส ปรณา เมตตา เจโตวิมุตติ สัพเพ สัตตา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปาณา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ภูตา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุคคลา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อัตตภาวะปริยาปันนา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ ปัญจหา กาเลหิ อนุติสโส ปรณา เมตตา เจโตวิมุตติ กตเมหิ สัตตหา กาเลหิ โอติสโส ปรณา เมตตา เจโตวิมุตติ สัพพา ทิฏฐิโย อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุริสา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อริยา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อนริยา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ เทวา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ มนุสสา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ วินิปาติกา อเวรา อพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ สัตตหา กาเลหิ โอติสโส ปรณา เมตตา เจโตวิมุตติ กตเมหิ ทัส sahakārehi disā maraṇā mettā cetovimutti. Satte puratthimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uttarāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puratthimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uttarāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe heṭṭhimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uparimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi dasahākārehi disāya pharaṇā mettā cetovimutti. ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 30 เดือนกรกฎาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 ขึ้น 6 ค่ำ แฮม 6 ค่ำ ขออภัย เดือน 10 เหนือ แฮม 6 ค่ำ คร่ำว่าเป๋นวันศุกร์ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋าน เสียงธรรมแสงอรุณ ฮ้องกั๋นลุกปลุกกั๋นตื่น ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย มีภาษิตจีน ได้อู้ได้กล่าวไว้ว่า หนตางหมื่นลี้ เริ่มต้นตี้ก้าวแรก ภาษิตจีนเปิ้นกล่าวไว้อย่างนี้ หนตางหมื่นลี้ เริ่มต้นตี้ก้าวแรก ก้าวแรกก็เลยเป๋นก้าวตี้ยิ่งใหญ่ เนี่ย เฮาตังหลายตื่นเจ๊าขึ้นมา เฮาจะเริ่มต้นอย่างใด หลายท่านก็เริ่มต้นจากก๋านตี้แป๋งจิตแป๋งใจ๋หื้อจุ่มเย็น แป๋งใจ๋เบิกบาน ตื่นเจ๊าขึ้นมาก็เปิดวิทยุรับฟังธรรมะ ตั้งแต่เจ๊ามืดมาแล้ว ก้าวแรก เมื่อก้าวแรกมั่นคง ก็จะเยียะหื้อก้าวตี้สอง ก้าวตี้สามตวยมา จ๋นเถิงก๋านตี้จะไปสู่เส้นชัย แต่กว่าตี้จะเกิดก้าวแรกขึ้นมาได้ ก็ต้องมีความกล้า กล้าตี้จะวางจิตใจ๋ไปในตางตี้ถูกต้อง เอาจิตใจ๋มาตั้งไว้อยู่ในสิ่งตี้ถูกต้อง แล้วก็ตัดสินใจ๋ก้าวเดินไปสู่จุดหมายต๋ามตี้ตั้งใจ๋ไว้ ความกล้าก็เลยเป๋นลักษณะของคนตี้ควรจะเอาเป๋นแบบอย่าง คือกล้าไปตางดี กล้าไปในตางสร้างสรรค์ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงเป๋นแบบอย่างของผู้ตี้กล้าในก๋านตัดสินใจ๋ พระองค์ละทิ้งความสะดวกสบาย จากก๋านจะได้เสวยสุขเป๋นเจ้าชาย เป๋นพญาเจ้าเมืองแตนพระเจ้าสุทโธทนะอันเป๋นพระบิดา แต่ว่าขณะตี้เป๋นเจ้าชายสิทธัตถะ พระองค์ก็ทรงมีความกล้าตี้จะสละราชสมบัติออกผนวชบวชเป๋นพระสัมมาสัมพุทธเจ้าในตี้สุด แม้แต่ในสมัยตี้เปิ้นบำเพ็งบารมีเป๋นโพธิสัตว์เจ้าอยู่นั้น ต๋อนตี้ยังบ่ได้ตรัสรู้ โพธิสัตว์เจ้าเปิ้นก็กล้าตี้จะต่อสู้กับปัญหาอุปสรรคตังหลาย บ่ป่อยสิ่งต่างๆ หื้อผ่านไป บ่เอากิเลสมาครอบงำใจ๋ ศรัทธาญาติโยมต้านตังหลาย ความกล้าเหล่านั้นก็ได้รับชัยชนะ สมัยนึ่งตี้พระพุทธเจ้าพระองค์ทรงประทับอยู่ตี้วัดพระเชตวัน อันเป๋นอารามของนายอนาถปิณฑิกเศรษฐี ตั้งอยู่ตี้กรุงสาวัตถี ต๋อนนั้นพราหมณ์ผู้นึ่งจื้อว่าชานุสโสนี เข้าเฝ้าพระพุทธเจ้าเถิงตี้ประทับ พราหมณ์ผู้นี้ก็ถามปัญหาว่า ข้าแด่พระสมณโคดม เสนาสนะอันเงียบสงัดคือป่าโปร่ง ป่าทึบ อยู่ลำบาก ทำวิเวกได้ยาก ในก๋านอยู่โดดเดี่ยวก็อภิรมย์ได้ยาก ปาตังหลาย หันจะชักนำจิตของภิกษุ ผู้ยังบ่ได้สมาธิหวาดหวั่น พระพุทธเจ้า พระสัมมาสัมพุทธเจ้า พระองค์ก็ตรัสเหตุแห่งความสะดุ้งกั๋ว แล้วก็บ่สะดุ้งกั๋วของก๋านอยู่ในเสนาสนะป่า 16 ประก๋าน มีก๋ายกรรม วจีกรรม มโนกรรมตี้บริสุทธิ์เป๋นต้น จากนั้นพระองค์ก็ตรัสเล่าเหตุก๋ารณ์เมื่อยังเป๋นโพธิสัตว์เจ้า ยังบ่ได้ตรัสฮู้ ทรงฝึกตนหื้อเอาชนะความกั๋วตี้เกิดขึ้นขณะตี้อยู่ในป่า โดยทรงทดลองไปอยู่ตี้อารามเจดีย์ วนเจดีย์ รุกขเจดีย์ อันเป๋นตี้น่าสะพรึงกั๋ว น่าขนปองสยองเกล้า ในคืนเดือนมืด ในคืนเดือนแฮม เมื่ออยู่ในเสนาสนะนั้น เสียงสัตว์ป่า เสียงนกยูงทำไม้ตกลงมา หรือลมปั๊ดเศษใบไม้หื้อตกลงมา ความกั๋วก็เกิดขึ้นกับพระองค์ ทรงดำริว่า เพราะเหตุใด เฮาจึงคิดกังวลแต่เรื่องความกั๋วอยู่อย่างเดียว ตางตี้ดีเฮาควรจะก๋ำจัดความกั๋ว ความขลาดเขลาตี้เกิดขึ้นแก่เฮาในอิริยาบถตี้เฮาเป๋นอยู่นั้นเสีย เมื่อเฮากำลังเดินจงกรมอยู่ ความกั๋ว ความขลาดเกิดขึ้นแก่เฮา เฮาจะบ่ยืน บ่นั่ง บ่นอน จะจงกรมอยู่จ๋นกว่าก๋ำจัดความกั๋ว ความขลาดนั้นไปได้ เมื่อเฮายืนอยู่ ความกั๋ว ความขลาดเกิดขึ้นแก่เฮา เฮาจะบ่จงกรม บ่เดิน บ่นอน บ่นั่ง ยืนอยู่จ๋นกว่าก๋ำจัดความกั๋วนั้นได้ เมื่อเฮานั่งอยู่ ความกั๋ว ความขลาดเกิดขึ้นแก่เฮา เฮาจะบ่จงกรม บ่นั่ง บ่นอน จะยืนอยู่จ๋นกว่าความกั๋วนั้นหายไปได้ เมื่อเฮานอนอยู่ ความกั๋ว ความขลาดเกิดขึ้นแก่เฮา เฮาจะบ่จงกรม บ่นั่ง บ่นอน จะยืนอยู่จ๋นกว่าจะก๋ำจัดความกั๋ว ความเขลานั้นได้ กั๋วกับก้าเป๋นคนละขั้วกั๋น เมื่อมีความก้าก็บ่มีความกั๋ว ถ้าว่าก้าก้ากั๋วกั๋ว คือพะวะพะวง บ่สามารถตัดสินใจ๋ทำอะหยังได้ ความสำเร็จก็ห่างไป ฉะนั้นญาติโยมเฮาต้านตังหลาย เฮามาสะสมในก๋านตี้จะกล้าตี้จะทำความดี กล้าตี้จะฟันฝ่าอุปสรรคปัญหา บ่เมินบ่นานเฮาก็จะได้รับชัยชนะ เหมือนเฮาตังหลายตื่นเจ๊าขึ้นมา เฮากล้าตี้เฮาจะปฏิบัติตั๋วเอง ไหว้พระสวดมนต์ สิ่งเหล่านี้มันก็จะเป๋นก๋ำลังใจ๋หื้อกับตั๋วเอง ก๋ำลังใจ๋นี่เป๋นเรื่องสำคัญญาติโยม ยอดดอยสูงเสียดฟ้า ดอยอินทนนท์กา ดอยหิมาลัยกา สูงเสียดฟ้า หน้าผาสูงชัน จ๋นบ่มีใผผู้ใดไปเถิง แต่สุดท้ายก็ความสูงเหล่านั้นก็บ่เกินความสามารถของผู้ตี้ไปพิชิตยอดเขา เหตุตี้สร้างความอัศจรรย์อย่างนี้หื้อเกิดขึ้น ส่วนสำคัญตี้สุดคือก๋ำลังใจ๋ เมื่อมีก๋ำลังใจ๋ก็ชนะอุปสรรคตังหลาย แต่อย่างนั้นก๋ำลังใจ๋ก็บ่ใจ้ว่าจะเกิดขึ้นเอง ก็ว่าจะไปเซาะซื้อหาต๋ามท้องตลาด แล้วถ้าว่าเฮาอยากสร้างก๋ำลังใจ๋ เฮาก็จะเยียะจาใด ในเรื่องนี้ องค์พระสัมมาสัมพุทธเจ้าพระองค์เกยตรัสเถิงวิธีก๋านสร้างก๋ำลังใจ๋ของบรรดาเตวดา ในยามตี้ทำสงครามกับอสูร แล้วพระองค์ก็แสดงวิธีก๋านสร้างก๋ำลังใจ๋ไว้ในพระพุทธศาสนา ปรากฏในสูตรสูตรนึ่งจื้อว่า ทชักขสูตร ญาติโยมจ๋ำสูตรนี้ไว้หื้อดีนะ สูตรเปื้อก๋านสร้างก๋ำลังใจ๋ ปรากฏเป๋นพระสูตรในพระพุทธศาสนา บ่ใจ้สูตรอาหารนะ สูตรในตี้นี้หมายเถิง มีในพระไตรปิฎก มีพระอภิธรรม มีพระวินัย แล้วก็พระสูตร พระสูตรตั๋วนี้ เป๋นเรื่องราวตี้เปิ้นจะกล่าวเถิงเรื่องต่างๆ เจ๊านี้ก็จะยกเอาเรื่องของทชักขสูตร ดังต่อไปนี้ สมัยนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน ซึ่งเป๋นอารามของนายอนาถปิณฑิกเศรษฐี ว่าจาใด อ๋อ นมัสก๋านท่านพระครู แม่อยู่อันฝางเน่อ วิทยุดับก่ะ สันป่าแดง แม่สูนฝางเจ้า วิทยุดับก่ะ เจ้า ปิดวิทยุอย่า เออ ฟังก่อน ฟังธรรมะก่อน ฟังโทรเตื้อ เดี๋ยวก้อยอู้ เจ้า ยังอู้บ่จบเตื้อ เนี่ย มันถึงมีเนาะ ญาติโยมก็ว่าจะบ่ปิด เอ้า ปิดก่อน ปิดก่อนเน่อโยมเน่อ อาตมานั้นลืมปิดโทรศัพท์ ก็บ่ปิดเน่อ ก็กั๋วอันวิทยุดับ แล้วก็บ่ฮู้ บ่ปิดก็อย่างเงี้ย ญาติโยมเขาก็ อัน แยงเวลาเหียหน้อยเน่อ จะโทรนะโยมนะ เวลาอู้ธรรมะอยู่ก็จะไปโทรเตื้อ มันขัดจังหวะนะ ถ้าเปิ้นบอกหื้อโทรก็โทรเนาะ ถ้าเปิ้นบ่หื้อโทรก็จะไปโทรเตื้อ เวลามันเหลือน้อยอะ เดี๋ยวจะบ่จบ เนื้อหามันจะบ่จบนะ เออ เนาะ ญาติโยมเนาะ เอาว่าไป ทชักขสูตร สมัยนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน ซึ่งเป๋นอารามของนายอนาถปิณฑิกเศรษฐี กรุงสาวัตถี พระองค์ได้รับสั่งหื้อภิกษุตังหลายมาเข้าเฝ้า แล้วพระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย เรื่องเกยมีมาแล้ว มีสงครามระหว่างเทพกับอสูร ก็เหมือนอย่างเฮาตังหลายทำสงครามกับโควิดอย่างบ่าเดี่ยวเนาะ บ่าเดี่ยวนี้เฮาทำสงครามกับโควิดนะ โอ้ มาประจันหน้ากั๋น มาประชิดกั๋น ท้าวสักกะเทวราชอันเป๋นใหญ่แห่งจอมเทพ รับสั่งหื้อบรรดาเทพจั๊นดาวดึงส์ พญาอินทร์คือท้าวสักกะเทวราช ก็บอกว่า ท่านผู้นิรทุกข์ทั้งหลาย นิรทุกข์คือบ่มีความตุ๊กข์ ถ้าความกั๋ว ความหวาดสะดุ้ง หรือความมีขนปองสยองเกล้า จะพึงเกิดแก่พวกเทพผู้ไปทำสงคราม สมัยนั้นพวกท่านพึงดูยอดธงของเฮา เพราะว่าเมื่อพวกเฮาท่านดูยอดธงของเฮาตี้นั่น พวกท่านพึงดูพึงแลยอดธงของท้าวประชาบดีเทวราชเถิด ถ้าพวกท่านบ่แลดูยอดธงของเฮาตี้นี้ พวกท่านพึงแลดูยอดธงของท้าวประชาบดีเทวราชเถิด ถ้าพวกท่านบ่แลดูยอดธงของท้าวประชาบดีเทวราช พวกท่านก็ดูธงของท้าววรุณเทวราช ถ้าพวกท่านบ่ได้ดูธงของท้าววรุณเทวราช พวกท่านก็ดูธงของท้าวอีสานเทวราช เมื่อพวกเทพดูยอดธงของท้าวสักกะอันเป๋นจอมเทพก็ดี ยอดธงของต๊าวประชาบดีเทวราชก็ดี ยอดธงของต๊าววรุณราชก็ดี ยอดธงของต๊าวอีสานเทวราชก็ดี ความกั๋วความสะดุ้ง หรือว่าความขนปองสยองเกล้านั้นก็จักเกิดขึ้นพึงหายไป นะ ข้อนี้เพราะเหตุใด เพราะว่าต๊าวสักกะเทวราชจอมเทพ ยังบ่ปราศจากราคะ บ่ปราศจากโทสะ บ่ปราศจากโมหะ เป๋นผู้มีความกั๋ว มีความหวาดสะดุ้งหนีไปอยู่ ภิกษุตังหลาย ส่วนเฮากล่าวอย่างนี้ว่า ภิกษุตังหลาย หากว่าความกั๋ว ความสะดุ้งกั๋ว หรือความขนปองสยองเกล้า พึงเกิดขึ้นแก่พวกเธออยู่ในป่า อยู่โคนไม้ หรืออยู่เรือนว่างตี้นี้ พวกเธอพึงระลึกถึงตถาคตเนืองๆ แม้เพราะเหตุนี้ พระผู้มีพระภาคเจ้าพระองค์นั้นเป๋นพระอรหันต์ตรัสรู้เองโดยชอบ เพียบพร้อมด้วยวิชชาและจรณะ เสด็จไปด้วยดี ฮู้แจ้งแก่โลก เป๋นสารถีผู้ฝึกได้อย่างยอดเยี่ยม เป๋นศาสดาของเตวดาและมนุษย์ตังหลาย เป๋นพระพุทธเจ้าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ผู้จ๋ำแนกธรรม เพราะว่าเมื่อพวกเธอระลึกถึงตถาคตเนืองๆ ความกั๋ว ความหวาดสะดุ้ง หรือความขนปองสยองเกล้าตี้จะเกิดขึ้นนั้นก็หายไป ถ้าพวกเธอบ่นึกถึงตถาคตเนืองๆ พวกเธอก็หื้อนึกถึงพระธรรม พระธรรมอันพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ผู้ปฏิบัติจะพึงหันชัดโดยตัวเอง บ่ได้ประกอบด้วยการ ควรฮ้องเข้ามาดู น้อมเข้ามาใส่ตน อันวิญญูชนพึงฮู้เฉพาะตน เพราะว่าเมื่อพวกเธอระลึกถึงพระธรรมอยู่เนืองๆ ความกั๋ว ความหวาดสะดุ้ง หรือความขนปองสยองเกล้า จักเกิดขึ้นนั้นก็หายไป ถ้าพวกเธอบ่ได้ระลึกถึงพระธรรมตี้นั้น หื้อพวกเธอระลึกถึงพระสงฆ์เนืองๆ พระสงฆ์สาวกขององค์พระผู้มีพระภาคเจ้าเป๋นผู้ปฏิบัติดี ปฏิบัติตรง ปฏิบัติสมควร ได้แก่บุคคลสี่คู่แปดบุรุษ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้านั้น เป๋นผู้ควรแก่ก๋านฮับทักษิณาทาน เป๋นผู้ควรแก่ก๋านต้อนฮับ ควรแก่ก๋านอัญชลี เป๋นเนื้อนาบุญอันยิ่งใหญ่กว่านาบุญอันดีตังหลาย เพราะว่าเมื่อพวกเธอระลึกถึงพระสงฆ์เนืองๆ ความกั๋ว ความหวาดสะดุ้ง ความขนปองสยองเกล้านั้นก็จักหายไป ข้อนี้เพราะเหตุใด เพราะว่าพระตถาคตเจ้าอรหันตสัมมาสัมพุทธเจ้าเป๋นผู้ปราศจากราคะโทสะโมหะ เป๋นผู้บ่มีความกั๋ว กำตอบของวิธีก๋านสร้างก๋ำลังใจ๋ก็คือว่าเฮานึกเถิงคุณพระพุทธพระธรรมพระสงฆ์ นึกเถิงคุณครูบาอาจ๋ารย์ คุณป้อคุณแม่ ซึ่งมีอานุภาพบ่มีประมาณ ตี้ว่าระลึกเถิงพระรัตนตรัยมีอยู่สองแบบ คือระลึกเถิงพระพุทธพระธรรมพระสงฆ์ภายนอก แบบขอเถิง ซึ่งอานุภาพนี้เกิดขึ้นเพียงบางส่วน แต่แถมประก๋านนึ่งแบบเข้าเถิง ถ้าขอเถิงก็คืออย่างเฮาสวดไปว่าไป แต่เฮาขอเข้า ขอเถิง แต่เฮาบ่ได้เข้าเถิง อันตี้สอง ถ้าเฮาเข้าเถิง คือเฮาระลึกนึกพระพุทธพระธรรมพระสงฆ์ เข้าเถิงภายใน เข้าเถิงรัตนตรัย อยู่ในดวงจิตของเฮาทุกเมื่อ เนี่ย อานุภาพก๋ำลังใจ๋ก็จะเกิดขึ้น ฉะนั้นญาติโยม แหล่งก๋ำเนิดก๋ำลังใจ๋นั้นก็คืออยู่ตี้ตั๋วเฮาเองนะ บ่ได้อยู่ตี้ผู้อื่นผู้ใดเนาะ เอาละ ญาติโยมต้านตังหลาย พอเวลาแล้ว เอาโทร กำนี้โทร เอาโทรเลย เนาะ 0998366322 แถม 7 นาทีสุดท้าย อ้าว จะโทรก็โทรมา เจ๊ามาเฮาก็เซาะก๋ำลังใจ๋ มีตี้เปิ้ง นั่นคือก๋านได้ไหว้ได้สา ไหว้พระแก้วเจ้าตังสามประก๋าน ไหว้คุณป้อคุณแม่ ไหว้คุณครูบาอาจ๋ารย์เนาะ อ้าว โทรมาเลย 0998366322 ถ้าบอกเบอร์อย่างอี้นี่โทรมาเต๊อะนะ ถ้าบอกเบอร์ว่าหมายเลขนี้อี้นะ ก็โทรมาเนาะ ฮับก่อนเนาะ เจริญปอน ไหว้สาเจ้า อ้าว สวดมนต์จบกู้บทแล้วนะเจ้า จบไปแล้ว สวดจ๋นจบหมดเลยเนาะ อ้าว เจ้า โมทนา คนน้อย คนน้อย ตื่นตอนเจ้าตุ๊ของออกอะเจ้า สาธุ คนน้อย เวลาเหลือน้อย เอาคนน้อย คนน้อย เจริญปอน ไหว้สาเจ้า แม่จรุน แม่จรุนเจ้า อยู่ดีมีสุข โอ้ โทรศัพท์ สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า อ้าว ของเมืองดอน ผม โมทนา สาธุ สายต่อไป เจริญปอน นมัสการครับ อ้าว ท่านพระครู พระอาจารย์นิพนธ์ พระธาตุดอยสะเก็ด ขอบคุณครับ อ้าว 0998366322 อีก 5 นาที 0998366322 อ้าว โทรมา เจริญปอนเลย บอกเบอร์แล้วโทรมาได้ อ้าว เจริญปอน ครับ ไหว้สาครับ อ้าว ป้อน้อยบุญปัน มโนคร ครับผม อยู่ดีมีสุข อ้าว สายต่อไป 0998366322 เจริญปอน ไหว้สาครับ ท่านพระครูครับ โทรจากไหน สันขี้เหล็กครับ สันขี้เหล็ก เวียงป่าเป้า อ้าว ขอบคุณ สายต่อไป 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตางใด เตี้ยเจ้า อ้าว สบเตี๊ยะจอมตอง ขอบคุณ สายต่อไป เจริญปอน เจริญปอน ติดแล้ว อ้าว บ่ฮับ วางไป สายใหม่เข้ามา 0998366322 0998366322 อ้าว โทรมาเลย ค้างแถม 3 นาที กะเดี่ยว 104 104 นี่ก็จะตัดสัญญาณฟังเตสน์ธรรมหลวงป้อพระครูวิสิทธิ์ศิรพร แล้วก็ทุกวันพระนะ หลวงป้อเปิ้นจะเตสน์ เจริญปอน อ๋อ แจ้งถามนะเจ้า เสียงเล็กก็หยอดเจ้า มาเป๋นก๋ำลังใจ๋นะเจ้า อ๋อ สารภีกะ เจ้า สารภี เจดีย์เก้ายอด โมทนา สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใดหา ไหว้สาเจ้า แม่บุญด่วนเจ้า แม่บุญด่วน สารภีกะ อ๋อ แม่บุญด่วนจ่างฟ้อนน่ะ ฮะ แม่บุญด่วนจ่างฟ้อนกะ เจ้า อ๋อ โอ้ สาธุเน่อ ต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู อ๋อ จากแม่น้องฮ่อมต้อลี้ละปูนเจ้า ฮ่อมต้อลี้ อนุโมทนา ฮ่อมต้อเมืองลี้ สายต่อไป 0998366322 เอ้า จะได้ลาแล้ว มีแล้วเนาะ ขออนุญาตปิดโทรศัพท์ กะหื้อโทรก็บ่โทรติ๊กๆ นี่ เอามา สายสุดท้าย เจริญปอน โทรจากไหน สันก๋ำแปงเจ้า สันก๋ำแปง ฟังธรรมเจ้า โอ้ เจ้า ได้ยินชัดเนาะ เจ้า ฟังกั๋นต่อไปเน่อ เจ้า สาธุ ไหว้สาเจ้า อ้าวละ โอ้ ขอบคุณนักๆ เนาะ ต่อไปก็จะเป๋นรายก๋านมรดกธรรมเมือง ถ้าเป๋น 104 นะ แต่ถ้าเป๋นเครือข่ายคลื่นสีขาวนี่ก็จะเป๋นหลวงป้อพระครูปฏิภาณธรรมทิน ญาติโยมจะฟังก็ไหลไปตี้ FM 100.25 FM 100.25 เนาะ โซนในเมืองนะ 100.25 ก็ข้าง FM 100 มช. ไหลไปตางขวาหน่อยเนาะ ลาไปก่อน โชคดีมีชัย อายุวัณโณ